ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านในค่าวหงส์หินนะครับ ตี้เปิ้นเขียนมาเมื่อ 100 ปี๋ตี้แล้วนะครับ 2468 นะครับ ครับ อ่านค่าวหงส์หินนี่เปิ้นมีมาเมินแล้วนะครับ ตั้งแต่เก๊าแล้วนะครับ เมื่อ 300-400 ปี๋ปู้นแล้วนะครับ กว่าจะมาเป๋นอันค่าวจาวบ้านได้นะ ก็ โอ้ ก็ประมาณ 250 ปี๋ตี้ผ่านมาเนี่ยนะครับ หันก่อ โดยอันขั้นแรกก็อันเจ้าหลวงลำปางเปิ้นก็หื้ออันพญาพรหม พญาโลมาวิสัยชำระนะครับ หันก่อ เอามาคัดลอกจากใบลานมาลงในปั๊บสานะครับ หันก่อ อันเจ้าหลวงลำปางเปิ้นยังบ่แน่นใจ๋แล้ว เปิ้นก็ส่งต่อหื้ออันหนานพรหมินทร์นะครับ หนานพรหมินทร์ชำระต่อแล้วก็ เอาละ ทีนี้ก็ชำระก็คือแต่งแต้มตรงนั้นตรงนี้ อันตี้มันขาดวิดไปน่ะ ปวกมันกิ๋นแล้วก็ หันก่อ ก็เมื่อแต่งแต้มเรียบร้อย เจ้าหลวงลำปางเปิ้นชอบใจ๋นะ เปิ้นก็อันยกหื้ออันหนานพรหมินทร์หื้อมันเป๋นอันพญาพรหมอีหลอ ก็ได้จื้อพญาพรหมมาต๋อนนั้นนะครับ ครับ อันนั้นเป๋นของฉบับของลำปางนะครับ หันก่อ สำหรับของเจียงใหม่นะ เปิ้นก็จะมีเจ้าสุริยวงศ์นะครับ หันก่อ โทษที มันมืดไปหน่อยนะ ก็เดี๋ยวเอาใส่สายด้วยนะครับ ครับ เปิ้นจะมีเจ้าสุริยวงศ์ เปิ้นอันชำระไว้นะครับ หันก่อ ก็เป๋นฉบับของเจียงใหม่นะครับ หันก่อ ฉบับของเจียงใหม่มี 18 บทนะครับ หันก่อ อันฉบับของลำปางเปิ้นมี 19 บท โอเค ส่วนใหญ่แล้วมันเหมือนกั๋นนะครับ บท 1 บท เถิงบท 18 นะ โอเค แต่อันบท 19 ของอันเจียงใหม่เปิ้นบ่มีนะครับ ของลำปางเปิ้นมีเลย หันก่อ แต่อันนี้ตี้เฮาจะอ่านกั๋นนี่มันเป๋นอันค่าวหงส์หินแถมฉบับนึ่งนะครับ บ่ใจ้ของลำปางและบ่ใจ้ของเจียงใหม่นะ มันโผล่มา เปิ้นคัดลอกมาจากอันใบลานจากอันวัดไหนก็บ่ฮู้ เมื่อ 2468 นะครับ เปิ้นเขียนออกมานะครับ หันก่อ เป๋นภาษา กะขะ กะขะงะนะครับ อักษรล้านนา ตั๋วเมืองอะ โอเคนะครับ หันก่อ ครับ เฮามาศึกษาก่อยนะครับ ตั๋วเมืองรุ่นนั้นน่ะ รุ่นนั้นก็คือเมื่อ 100 ปี๋ตี้แล้วนะครับ ก๋านเขียนของเปิ้นก็เหมือนอันแบบก๋างเก่าก๋างใหม่นะครับ ก็ก๋างเก่าก๋างใหม่คืออย่างใดนะครับ ก็คือเมื่อต้นๆ ภาษาล้านนานะครับ เมื่อ 400-500 ปี๋ตี้เกิดจากภาษาล้านนามานะครับ หันก่อ ภาษาล้านนานี่ผมเองนับจากอันวัดจ๊างก๊ำนะครับ วัดจ๊างก๊ำเมืองน่านเนี่ย เปิ้นปรากฏหลักศิลาจารึกไว้เป๋นอักขระล้านนานะครับ หันก่อ มันบ่มีอันหลักฐานใดตี้มันเลิกเดิกไปกว่านี้แล้วครับ ครับ ผมเองผมก็นับไปจากอันของอันวัดจ๊างก๊ำก็คือ 2091 หรือ 92 เนี่ย จ๋ำบ่ได้นะครับ หันก่อ ประมาณนั้น ประมาณนี้มา เพราะนั้นหลังจากนั้นมาเปิ้นก็อันมาเป๋นภาษาจาวบ้าน เอามาเขียนเป๋นอัน แต่แป๊บยาน่ะ อันนี้รุ่นแรกๆ นั่นนะครับ รุ่นแรกๆ เปิ้นบ่มีอันไม้เยาะไม้ขอจ๊าง ก็คือไม้เอกไม้โทนะครับ หันก่อ ก็คืออ่านไปต๋ามบริบทนั่นละ แต่เปิ้นนั้นก็วางระบบไว้เกือบครบหมดแล้วนะครับ หันก่อ อันไม้เอกไม้โท หรืออันไม้เยาะไม้ขอจ๊างเนี่ย เปิ้นมีมา เปิ้นเริ่ม มันน่าจะเริ่มมาพัฒนาเมื่ออันฝรั่งมังค่าเปิ้นเข้ามาก๊าไม้อยู่อันภาคเหนือเนี่ย ฝรั่งอังกฤษอะ เปิ้นมาตั้งบริษัทบอร์เนียวเนาะ เปิ้นมาก๊าไม้ภาคเหนือเนี่ย หันก่อ ก็มิชชันนารีเปิ้นก็เข้ามาตวย อะหยังตวย เปิ้นก็ตั้งโฮงพิมพ์นะครับ โดยเอาศึกษาจากภาษาล้านนาแล้ว ก็เปิ้นก็เขียน เปิ้นก็เอาไปเป๋นแต้นพิมพ์นะครับ เป๋นแต้นพิมพ์ หันก่อ แต้นพิมพ์ของเปิ้น แล้วก็มีไม้เยาะ ไม้ขอจ๊างไปแล้ว แล้วก็ไม้ขอจ๊างก็คือไม้สองซัดนะ ซัดสองกำก็คือไม้ขอจ๊างนะ หันก่อ ก็ลองไปดูนะครับ หนังสือตี้พิมพ์ด้วยอันแบบอันภาษาล้านนาเนี่ย มันจะเป๋นหนังสือพิมพ์อยู่รุ่นนั้นนะครับ รุ่น 100 กว่าปี๋มาเนี่ย หันก่อ ต่อไปอัน บริษัทบอร์เนียวเปิ้นก็อันเลิกไปนะครับ เลิกไปเปิ้นก็ขายอันกิจก๋านอันโฮงพิมพ์เนี่ย หื้อป้อเลี้ยงเมืองใจ๋นะครับ ป้อเลี้ยงเมืองใจ๋เปิ้นก็มาสืบต่อนะครับ ก็พิมพ์กั๋นมาแถมหลายอย่างนะครับ ครับ กระทั่งเอาไปเซาะก่อยนะครับ แต่วันนี้เฮาจะมาอ่านฉบับอันภาษาอันล้านนาจากค่าวหงส์หินนะครับ ตี้ฉบับของตี้ 2468 นะ ฉบับ 2468 เฮาไปก่อยแล้วก็มาหา ครับ อันต๋อนก่อนก็มาเถิงเนี่ยนะ เถิงเนี่ย ไปปันนะครับ ไปปันใช่ไหมเนี่ย ต๋อนก่อนนะครับ บันทึกไปปันนี่นะ ต๋อนนี้เฮาจะต่อเป๋นอันเนี่ย มาบทตี้ 5 เนี่ยนะครับ บทตี้ 5 เนี่ย แล้วจะจบบทวันนี้นะครับ หันก่อ โอเคนะครับ ครับ เฮามาอ่านกั๋นต่อนะครับ ฝ่าย เนี่ย ตั๋วฝะไม้ก๋า ตั๋วยะ หันก่อ ฝ่าย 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 อ่านได้สามเสียงนะครับ เปิ้นบ่มีไม้หรอกครับ หันก่อ ก็ต้องอ่านได้สามเสียงเหมือนโบราณเปิ้นน่ะ ฝ่ายนะ ฝ่าย ฝ่าย ฝ่ายหยังเนี่ย อันนี้หกนะครับ หก อันนี้ไม้ก๋งมันนะครับ หก หก อันนี้ปี้น้องนะ ปี้น้อง ปี้ ปี้ แล้วก็น้องนะ ปี้น้อง ปี้น้อง หก ฝ่ายหกปี้น้อง พร้อมเปิ๊ก เปิ๊ก เปิก หันก่อ มันเปิก ปึ๊ก หันก่อ เปิกกับปึ๊ก เปิ้นซัดตวยหันก่อ เปิ๊ก เปิ๊ก เปิ๊กษานะ เปิ๊กษา เปิ้นซัดละ เปิ้นซัดละ ไม้กิ แล้วก็เปิ้นซัด ก็เปิ๊กละ เปิ๊กละ มันบ่เปิก พร้อมเปิ๊กษากั๋นนะครับ พร้อมเปิ๊กษากั๋น ว่า ว่าหยังอะ ตั๋วอะไม้กี่ อันนี้เขียนเป๋นตั๋วกะ หันก่อ มันก็เป๋นตั๋วกะ ตั๋วปะ ตั๋วระนะ หันก่อ ตั๋วระนะ ตั๋วนะดังแมวนะครับ ตั๋วระนะ อันตั๋วดะ หันก่อ มันซ้อนตั๋วดะได้ หันก่อ ก็อ่านว่า อินดูนะครับ ว่า อิน อินดู อินนะครับ อินดู ว่าอินดู มันจักนะ ก็มันจัก มันจักอะหยัง มันจักต๋าย มันจักต๋ายนะครับ หันก่อ ยักฆ่า ต๋ายยักฆ่า มันคงต๋ายนะ อินดูมัน โอ้ ไปเลย อันกุมารเปิ้นไปคนเดียวแล้วครับ หันก่อ หมู่นี้ก็เนี่ยได้ อันนี้หันก่อ ตั๋วบะไม้กิ อัน ตั๋วมะ หันก่อ ไม้กิกับไม้กี่ มันก็ใจ๊ร่วมกั๋น ไอ้จะกิก็ได้ จะกี่ก็ได้ หันก่อ ก็อันนี้มันเป๋นตั๋วอันผสมนะครับ ตั๋วพิเศษผสม เปิ้นเอาบ่กับมีมาผสมกั๋น ก็บ่มี บ่มีใผนะ อันนี้ใผ ตั๋วผะนี่อันหัวจะออกนอกนะครับ หันก่อ ตั๋วยะหัวเข้าในนะครับ โอเค รุ่นนี้หันก่อ บ่มีใผไหนนะครับ บ่มีใผไหน มาเล่น มาเล่น มากบ้า มากบ้า อันมากบ้าก็คือมากบ้านั่น เปิ้นเขียนเป๋นเอาตั๋วมะเขียนนะครับ โอเคนะ มาความจริงมันต้องเอามะ ตั๋วมะเขียนนะครับ มากบ้านะครับ มากบ้ากับพวก กับพวก กับพวกเฮา เฮา เฮา เฮารา เฮาฮา พวกเฮาฮา พวกเฮาฮา พูกนี้นะครับ พูกนี้ มันพูก มันบ่ได้มาแล้วนะ ต๋ายแน่แล้วเว้ย ว่าหันก่อ ลัง ลังพ่อง ลัง ลังพ่อง ลังพ่อง ว่า ลังพ่องว่า มันมีตึงหกองค์แล้วครับ หันก่อ ก็ลังพ่องแล้ว ลังพ่องว่า บาง มันต่างคนต่างว่านะครับ ลังพ่อง ลังพ่องว่านะครับ ว่าหันนะครับ ลาย ลายมันนะครับ ลายความจริงมันต้องเอาตั๋วละลอลิงเนี่ย เปิ้นเอาตั๋วละลอเรือเขียน ลายมันนะครับ จักลี้ หันลายมันจักลี้นะครับ เว้นตี้หั้น ว่าเว้นตี้หั้นตางเตียวนะครับ มันถ้าจะเว้นไปนะ โอ้ มันถ้าจะเว้นไป บางพ่องอะว่าเว้นไปแล้วไหม เด็กมอก เด็กมอกนี้นะครับ เด็กมอกนี้ ความจริงมอกนี่มันต้องไปใส่ไม้ซัดก็ได้นะครับ รุ่นนั้นมันบ่ มันก็ยังว่าภาษาล้านนามันยังบ่อัน บ่ตึงอัน บ่ มันบ่อัน มันบ่ครบเตื้อนะครับ เด็กมอกนี้นะครับ ว่าขาม ข้าม ข้าม ว่าข้าม ว่าข้าม คง ข้ามคง นี่ข้ามคงก็คืออันมีดฟันบ่เข้านะ ว่าข้ามคงเหนียวนะครับ ว่าคงเหนียว โอ้ มันเหนียวนะแก แล้วก็ กันมันไปเตียว กันมันไปเตียว ไปก๋าย ไปก๋าย หันก่อ ตั๋วปะกับตั๋วกะนี่มันปอๆ กั๋นนะ ไปก๋ายตี้หั้น เออ ไปก๋ายตี้หั้นนะครับ ก็ก๋ำ อันนี้ก๋ำมือแล้วนะ หันก่อ มันความจริงมันต้องเป๋นก๋ำมะนะครับ เออ เปิ้นเขียนเป๋นก๋ำมือนะ ก็ก๋ำของมันนะ ก็ก๋ำของมัน เออ คงต๋าย แม่น แม่นมั่น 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 บ่ บ่ อันนี้ไม้ไก๋ตั๋วกะ หันก่อ อันเปิ้นมี อันนี้คือไม้สองน้อยนะครับ หันก่อ ไม้สองน้อยนะ ถ้าเป๋นตั๋วคะนี่เปิ้นจะเอาเขียนโก๊งมาตังหน้าเพ่นนะ อันนี้เป๋นไม้สองน้อยนะครับ ก็คือตั๋วกะสองตั๋ว ตึงไม้ไก๋ ตึงไม้ก๋า ก็ไก๋กา บ่ไก๋กา อันผาก เออ ตั๋วผะนะครับ ไม้ซัด ผากนะครับ ผาก ผากย้าย ผากย้ายนะครับ โอเคนะครับ โอเค อ่ะ ต่อไปธรรมดานึ่ง โทษที เลื่อนไปเลื่อนมานะครับ เออ หันก่อ ถ้าบ่ขยายท่านจะอ่านบ่ออกนะ พ่องอ่ะ พ่องว่าบ่เป๋น พ่องว่าบ่เป๋น บ่เป๋นสัง ปากมันดุ ดุร้าย ดุฮ้ายนะครับ ดุฮ้าย ใจ๋ กลั่นกล้า ใจ๋กลั่นกล้านะ หันก่อ อันตั๋วกะกับตั๋วปะนี่ท่านก็ โอ้ ก็ดูเอาว่ามันเป๋นอัน มันคงสับสนกั๋นหน่อยนะ หันก่อ เปิ้นเขียนปอๆ กั๋นนะ ใจ๋กลั่นกล้าเต๋มทีนะครับ ใจ๋กลั่นกล้าเต๋มทีนะครับ กึ๊ดนะครับ กึ๊ด กึ๊ด กึ๊ดฮอด กึ๊ดฮอดนะครับ กึ๊ดฮอด หันก่อ บางทีตั๋วละเปิ้นก็ออกเสียงฮอ หันก่อ กึ๊ดฮอดล่วง ล่วงแล้วนะครับ กึ๊ดฮอดล่วงเล่น เล่น เล่นหมากนิม เล่นหมากนิมตี๋นะครับ เล่นหมากนิมตี๋ ลายนาตี ลายนาตี สู้ สู้มันบ่ได้ มันก็นักแก่กว่าเฮานึ่ง หมู่เฮานึ่งสู้มันบ่ได้แต๊นะ เยียะ เยียะ หันก่อ ไม้เกี๊ยะ ไม้เกี๊ยะ หันก่อ เยียะ อันนี้ก็เหมือนกับไอ้เมื่อกี้ อันบ่มี อันนี้ก็บ่ดี หันก่อ เยียะ บ่ดี เออ กำ นะ อันนี้มา อันนี้มา ความจริงมัน ถ้าเป๋นโบราณมันอ่านเป๋นโลกแล้วก็ มาเขียนอันนะ 100 ปี๋ตี้แล้ว เปิ้นก็ยังว่านะ เออ อัน หันก่อ อัน ฮู้ก็ได้ ลูกก็ได้นะ ลูกก็ได้ ฮู้ ฮู้ หันก่อ ฮู้ก็มันเป๋นไทยก็เอาฮู้นะ กำฮู้ กำฮู้เต๋ม เต๋มไส้นะครับ กำฮู้เต๋มไส้ อันนี้อะหยัง ใผนะครับ ใผ ใผ เนี่ยตั๋ว อันตั๋วผะแล้วก็ใผ ใผ ใผ เอาละ ต่อไป ใผ ใผหยัง ใผ ใผ ใผหยัง เออ ใผ อันนี้ เอ้ย หันก่อ ใผยัง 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 หันก่อ มันสับสนกั๋น มันหัวนอกเข้านอกเข้าในนะ อ่านไปเอา คือเข้าใจ๋กั๋นนะ ใผยังในมันนะ ยัง หันก่อ ยังในมัน ยังในมัน อันนี้มันหัวออกนอก แต่มันห่าง มันไปตางเพนะ หันก่อ ถ้าห่างไปตางเพนี่ มันก็จะเป๋นอันตั๋ว อันตั๋วฝะ หันก่อ เออ อันนี้ตั๋วยะนะครับ ตั๋วยะ อย อะยะ ยังในมัน ยังในมัน เติ๊ก เติ๊กหรือเติ๊กนะครับ มันต้องเติ๊กนะครับ มันต้องเติ๊ก มันจะต้องมีไม้ซัด สมัยบ่าเดี่ยวจะต้องมีไม้ซัด หรืออันไม้กะนะครับ หันก่อ เป๋นอย่างมันเติ๊กนะครับ เสียงตี๋นะครับ เมื่อ ไม่ใช่เมื่อ มันอ่านเมื่อก็ได้ เมือก็ได้นะครับ หันก่อ เมือ ถ้าเป๋นยองหน่อยก็เหลืออันไตลื้อเนาะก็เมอนะครับ เมอ มันเมอ เสียงอันเมอ เสียงสามัญเนี่ยนะ อันไตลื้อกับไตยองเปิ้นออกไปเป๋นเสียงสามัญอะ เปิ้นขึ้นไปตางบนปู้นนะครับ เป๋นเสียงโทเสียงตี๋ปู้นนะครับ เป๋นเมอนะครับ เมอมัน จักนี่ก็จักเมอนะ เมอมันจักเมอนะครับ จักเมอ เมือมันจักเมือนะ อู้เป๋นอันไต อู้เป๋นอันไตยวนนะครับ ไตยวนเจียงใหม่นะครับ ไตยวนเจียงใหม่ พูด พูดจ๋า ใช่ไหม อันภาษารุ่นนั้นมันก็มีภาษาไทยปนเข้ามาด้วยนะ ใช่ไหม พูดจ๋านะ พูดจ๋า มันภาษาไทยมันก็โผล่มา อย่างไม่ก็มีนะครับ พูดก็มี ใช่ไหม พูดจ๋า พิลึกนะครับ พิลึก ใช่ไหม ปกติแล้วอันถ้าเป๋นบ่าเดี่ยวนี่ต้องเอาไม้กึนะครับ อันไม้กึ ไม้กือ สมัยนั้นน่ะ โบราณนะ เปิ้นมีไม้กึ ไม้กือ นี่มันใจ๊ร่วมกั๋นนะครับ พิลึกนะครับ พิลึก จะเอาลึกก็ได้ เอาลึกก็ได้นะครับ แล้วแต่บริบทไว้ อ่านเหมือนภาษาอังกฤษนะ ว่าจักเอาดาบ เอาจัก ว่าจักเอาดาบ ดาบ ดาบก้า ดาบก้า ดาบก้าฟันคอนะครับ ฟันคอ เผียบ เผียบ เผียบเหมือน เผียบเหมือน เหมือนจ๊าง จ๊างฮ้าย จ๊างฮ้าย จ๊างฮ้ายนะครับ จ๊างฮ้าย ผ่อ บ่ใจ้ผ่อนะครับ ยัง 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 บ่ใจ้ผ่อนะ ฮ้ายนะครับ ฮ้าย จ๊างฮ้ายนะครับ ยังไม่อะ ยังไม่ ไม่ ภาษาไทยนะ ยังไม่อะ ยังไม่ทน ทนหมอ ทนหมอ หมอกวานนั่นนะ เห็นไหม ขอเล่มเดียว ขอเล่มเดียว เทียน เทียน อันนี้เทียน เห็นไหม เทียนเต้า อ่านเต้า เต้า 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 เทียนเต้ากิ่งก้อย เห็นไหม เห็นไหม ยัง ยัง ยังแป๊นะครับ ยังแป๊ ยังแป๊ ยัง โอเคนะครับ เอาไปต่อบรรทัด ยังแป๊นะครับ ยังแป๊ ยังแป๊ ยัง ยังแป๊จ๊างสาร เห็นไหม ตั๋ว ตั๋ว อันนี้มันมีไม้ซัดกับเป๋นไม้โก๋นะครับ ตั๋วโต บ่น้อยนะ บ่น้อย มา มา จ๋า จ๋าอัน จ๋าเผียบ ไม่ใช่เงียบนะครับ จ๋าเผียบกอยนะครับ กอย มา จ๋าเผียบกอย เผียบ เผียบ อันนี้มันขาดไปก็ เผียบจี๊นะครับ เผียบจี๊ เผียบจี๊ คงต๋ายคงยัง มันจะต๋ายหรือยังน่ะ คงต๋ายคงยังอะ ฮู้วัน ฮู้ ฮู้ ฮู้วัน เอาฮู้นะ ฮู้วันพูกนี้นะครับ อย่าได้พูด พูดเล่น พูดอย่าให้พูดเล่น เปืองความ อันนี้มันตั๋วปะป้อมนะครับ เปือง เปืองความ เปืองความ แล้วปาพวก แล้วปาพวก พวกน้อยนะ พวกน้อย พวกน้อย ตี้ ตี้ก็ตี้นั่นละ พวกน้อย ตี้ตวย ตี้ตวยติดต๋ามนะครับ ตี้ตวยติดต๋าม อันหมดไอ้แผ่นนี้แล้วก็เอาไปหน่อย ไปแผ่นหน้า ติดต๋ามนะครับ ติดต๋าม โอเคนะครับ โทษทีนะครับ ขยายหน่อยนะ มันเปลี่ยนแผ่นแล้ว ติดต๋ามนะครับ ยกหน่อยนะครับ ยกหน่อย ติดต๋ามแล้วนะครับ ติดต๋าม หลาม แล้วก็หลาม เนี่ย อันนี้ตั๋วมะ ตั๋วมะบ่อยไหม เหมือนไม้กุอะ หลามกั๋น แล้วก็หลามกั๋นเมือนะ หลามกั๋นเมือ หันก่อ บางทีก็เมอ บางทีก็เอาอะมาใส่ตั๋ว หันก่อ มันก็บ่ฮู้เปิ้นว่าจะไงมา หลามกั๋นเมือสู่วัง สู่วังคุ้ม คุ้ม อันนี้คุ้ม คุ้ม คุ้มล่านะครับ คุ้มล่า คุ้มล่า อันนี้หยัง ตั๋วตะ ตั๋วบะ บท แล้วก็บท บทนี้ แล้วก็บทนี้ บทนี้ยัง บทนี้ยัง ยาว บทนี้ยังยาว ก้อยฟังบท บทหน้านะครับ ก้อยฟังบทหน้า ยาม ยามเมื่อ นอกฟ้า อันปิ๊ก ปิ๊กปอก ปิ๊กปอกนะ หันก่อ มันมีตึงปิ๊กตึงปอก หันก่อ มีมาอันนี้ตวย ก็เปิ้นก็เลย มันมีสองไม้ ไม้กิกับไม้อะกัญญอน หันก่อ ฟ้าปิ๊กปอกคืนมานะครับ ปิ๊กปอกคืนมา ก่อนแลนายเฮยนะครับ ก่อนแลนายเฮย จบเอาแค่นี้ก่อนนะครับ หันก่อ เฮยก็เปิ้นก็ใจ๊ตั๋วยะ เออ ตั๋ว มันตั๋วผะ น่าจะเป๋นตั๋วฝะ เออ มันเป๋นยังไงมา เออ อันมีหางอะ เปิ้นจะเขียนเป๋นเฮยนั่นละ เป๋นตั๋วพิเศษ เอาไว้นะ เอาไว้แค่นั้น ก่อนแลนายเฮย เอาไปก่อยอันตี้อันปริวรรตไว้นะครับ หันก่อ โอเคนะครับ นี่มา ปริวรรตไว้แล้วก็เป๋นภาษา ปริวรรตล้านนาก็คือเอาภาษาไทยมาเขียนเป๋นภาษาปริวรรตล้านนาแบบตี้สามนะครับ ต๋ามสำเนียงของไตยวนนะครับ ไตยวนนะครับ หันก่อ ไตยวนเจียงใหม่ ฝ่ายหกปี้น้อง พร้อมปรึกษากั๋น ว่าอินดูมัน จักต๋ายยักฆ่านะครับ จักต๋ายยักฆ่า บ่มีใผ บ่มีใผไหน มาเล่นหมากบ้านะครับ มาเล่นหมากบ้า กับพวกเฮาฮา พวกนี้เฮาฮาด้วยไหม มีสอง ก็ เปิ้นเฮาฮากับเฮาฮาตวยนะครับ หันก่อ โต้ษที ลางพ่องว่าหัน ลายมันจักลี้ เว้นตี้หั้นต่างเตียว มันคงจะหลบไปก้า เด็กมอกนี้ เออ ว่าข้ามคงเหนียว กันมันไปเตียว เออ ไป เออ ไปก่ายนะครับ ไปก่าย มันมาเอาอัน เอาไพ เอาไพนะฮะ ไปก่ายตี้หั้นนะครับ ไปก่ายตี้หั้นนะ โอเคนะครับ ไปก่ายตี้หั้น ก็ก๋ำของมัน เออ อันนี้เปิ้นเขียนเป๋นก๋ำมือนะ หันก่อ ผมก็ชำระเอาไปหน่อย ก็ก๋ำของมัน เออ คงต๋ายแม่นมัน เออ บ่ไกลกา ผากย้ายนะครับ ผากย้าย พ่องว่าบ่เป๋นสัง เออ ปากมันดูฮ้ายนะครับ หันก่อ ใจ๋กั๋นกล้าเต๋มทีนะครับ หันก่อ ใจ๋กั๋นกล้าเต๋มทีนะครับ เลื่อนหน่อยนะครับ กึ๊ดฮอดล่วงแล้ว เล่นหมากนิมตี๋ หลายนาที สู้มันบ่ได้ เออ มันยังยนแน่นแม่นบ้างว่า ปั๊บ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  เออ เฮา หมู่เฮาสู้มันบ่ได้ เออ หันก่อ เมียบ่ดี เออ กำฮู้เต๋มไส้ เออ ใผยังในมันตึก ใผยังในมันตึก เออ มา มา เมือ มันจักเมือ มันว่าเมือมันก็จะปิ๊กละ มันเมือ เมือปิ๊กบาน เอาไหม พูดจ๋าพิลึก เออ ว่าจักเอาดาบกล้า ฟันคอ ไอ้มันบ่กั๋วใผ โอ้ย เปรียบเหมือนจ๊างฮ้าย ยังไม่ทนหมอ ขอเล่มเดียว เทียนเต้ากิ่งก้อย ขออันเดียวนะ มาแป๊จ๊างนะ มาเลื่อนหน่อยนะครับ ยังแป๊จ๊างสาน ตั๋วโตบ่น้อย จ๋าเปียบก้อย เปียบจี้ คงต๋าย คงยัง มันจะต๋ายหรือยังน่ะ คงต๋าย คงยัง ฮู้วันพูกนี้ อย่าได้พูดเล่น เปลืองความ เอาละ เถิงบาทจบแล้วนะครับ เถิงบาทจบ เปลืองความแล้ว ยัง เดี๋ยว เกือบละ เกือบละ แล้วปาพวกน้อย จี้ถ้อยติดต๋าม ลามกั๋นเมือ สู่วังคุ้มล่า สู่วังคุ้มล่า มา โอเคนะครับ บทนี้ยังยาว ก้อยฟังบทหน้า ยามเมื่อหน่อฟ้า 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 ปิ๊กอะ ปิ๊ก มันตกปอกไว้นะครับ ปิ๊กปอกนะครับ ปิ๊กปอกคืนมานะครับ ยามเมื่อหน่อฟ้าปิ๊กปอกคืนมา ก่อนแลนายเฮยนะครับ ก่อนแลนายเฮยนะครับ หันก่อ ก็ อันบทตี้ 5 ไปแล้วนะครับ บทหน้าก็จะว่ากั๋นใหม่นะครับ หันก่อ อันนี้มันจบบทแล้วนะครับ บท นึ่งบท หันก่อ นึ่งบทเป๋นบทตี้ 5 แล้วนะครับ มันก็คล้ายๆ กั๋นนะครับ อันแบบของเจียงใหม่และของอันลำปางนะครับ หันก่อ ครับ วันนี้เอากั๋นแค่นี้ก่อนนะครับ